视机头前的观众朋友，大家好，欢迎大家准时收看《福起来咧》，我是综艺圈阿群妹。大家的高数系乜嘅冇？酵素。当然吼，去那边卖场就会看到乜嘅高数嘅洗碗的啊，高数嘅洗衫的啊。其实啊，高数含有当多用途，没有人讲高数都係拿来食啦，也係講高数其實做嚟用到甜度控制嚟改善甜的環境。唔過生嚟也係用嘅，又係用嚟做嘅。糖講吼，也做嚟用當到平常時冇用到嘅東西，比如講菜盒啊，也係汁啊，一啲東西其實全部就做嚟廢物再個利用，拿嚟做高數。今日節目當中就要來同大家來分享吼，用環保高數來種出米嘅一啲農友，我來同大家分享，細細嘅來分享佢，分享總農店大哥分享。大家好，我係來自桃園龍潭的總農鎮，我係種有機米的。好，分享總大哥來到節目當中，我同大家來分享吼。就像我一開始有講到嘅，可能大家生活當中，當家談到酵素、高數也個名嘅，談起來，以上當家看到，不過實際愛了解佢，以上冇咁簡單吼。所以乜嘅係環保高數啊？環保酵素都係啲泰國一個博士發明嘅。哦，泰國嘅博士。泰國嘅，對。哦。第主係拿某一個農用的廢棄物，哦，比如說果皮啊、菜渣啊，這些都用下來回收再利用。對，廢塑再個利用，韓國也有環保高數，係講用到甜度烘，做得本甜有動到無去用嘅改變。主要係佢嘅成分。用嘅材料嘅來源有關係，佢商業嘅部分都係拿去農改場去檢驗。哇，嗰時候其實沒有當到種無共用嘅高數，用嘅材料無共用，做出來嘅酵素不一樣，佢嘅功能就無共用。嗰時候今日按照嚟講，有搶到這個酵素的達人，我同大家來分享。不過一個是先對呀，環保高數，生落係樣嘅，就嘅先同大家來分享一下。環保酵素呢，其主要都係果皮、糖蜜、水，就要三項東西。三項都做得嚟。三項，這麼簡單？真的呀，真的。三咩啊用無共用嘅比例？啊，比如講呀，三項東西嘅比例要幾多？一般係講。的做法是1:3:10。1是糖蜜，一是糖蜜，3是果皮，10是水。哦，嗰時候其實佢要用到嘅東西，就是大部分都係水呢。前面一點東西本佢發酵，本佢按用發酵，要發酵幾久誒？30年。30年，嗰時候你老所有嘅東西可能變到一個桶嘅地度，你就會留佢。甜蛋，本佢冰3年。甜蛋種得鹹死。哦啊？佢頭皮。哦。佢會厭氧發酵，佢會膨脹。厭氧發酵就會膨脹。會膨脹。膨脹可能太多，可能會。崩。哦，會崩哦。嗰時候我頭擺一種沒有看過人做，就不用一隻桶誒。韓國佢當過係填一個像是有點像是紗窗的那種紗網。紗廟。對，紗廟然後佢填蛋，本佢按用發酵。係講你係拉一個塑膠袋把它封死的話，就像一個氣球一樣，它會有一個發酵的氣體出來。冇吸都好誒。哦，嗰時候你剛才講要做環保高數嘅材料主體有這個糖蜜、有水、有果皮。這個糖蜜呀，糖蜜一般來講，顏色糖果應用無糖來做。唔過你做乜嘅每講佢係無糖講佢按到糖蜜，糖蜜係乜嘅東西啊？無糖係大家算係使用等級嘅。糖蜜係太糖地步就會做無糖嘅時點。打下來嘅複合物哦，就像牙刷也比，呀，看起來就像那個黑糖糕一樣。哦，最近很流行那個什麼黑糖珍珠，有沒有？看起來就跟這個很像，懂秋。不過呀，係有特別講呀，這個農用的糖蜜係農業用嘅，做唔得食咧。就是拿來做皮用嘅。哦，做皮啊，發酵用嘅。只聽講佢係做唔得食，係要拿來做皮啊，係講發酵用嘅。所以農業用途都錯咧。不過佢皮起來。
就迄尿尿嘅梧桐嘅味道，呀，最近做唔得食咯。看起来就本人当上嘅食嘅感觉，不过也係农業用嘅，不是食用的等级啦。古時候大家要注意哦。迄講你用呀這個糖米的話，就做唔得拿來食，不過做得拿來做皮呀，也係講發酵。啊，迄講外地那邊冇買到呀糖米，迄講一般不可能，他量下少嘅，做得用梧桐來做嘛。做得啦。所以一般糖米，可能我尋下哋專門要做酵素嘅人。一般人可能會買唔到。一般人我買唔到，因為佢店較少，所以我做迄啲台糖再轉來，自家去再轉來買。古時候也算係懂技術，一般人唔會認識到這樣糖米這個東西。今日到節目當中同大家來分享，不只是分享呀環保告訴人孫啥誒糖米嘅小基本大家認識吼，原來有一項東西做得拿來做酵素。唔過我很想要來問講吼，其實你像呀的酵素啊，你運用到呀嘅甜度吼，你很容易用，因為就像一開始有講到，有當多種無可用嘅材料，你可能用果皮，有可能用菜葉，有可能用廚餘也是可以，對不對？廚餘一般會建議做堆肥啦。哦。因為牽扯到你放的裡面太多，不是太多雜質，它不是環保的東西，對。要比較乾淨的東西，對。比較乾。那一般來講，你做環保酵素，你係用乜個材料來做？我一般我做迄，因為我自家有種米嘛，我自家有糯米，如果有龍紅，有龍紅，有米紅，因為米紅係最好嘅氮磷鉀嘅成分，所以我用去盡量嘅去發揮，龍紅嘅話，我專門做係拿做一爐嘅，用去用燒嘅。燒嘅時間，因為我有大風落去，所以佢唔會有鹽。做乜嘅我本件唔可以有鹽咯，有鹽做唔得係。有鹽會本人告發。因為呀，空氣污染。對，當從事呀空氣污染嘅問題，故說既然愛做呀燒呀龍紅，還愛攞佢做沒有煙的安樣嘅方式來處理。唔過我想要來問講，像亞樹紅，基本入面有帶了有兩筆，一筆就係芒燒過嘅龍紅，一係燒過嘅龍紅。做乜嘅佢用係龍紅，一咧愛燒過，一咧唔愛燒過呢？有冇佢用嘅用途係冇？一片咧龍紅嘅話，一般係做堆肥。堆肥佢係會產生發熱，佢會有殺菌嘅作用。我燒過嘅話就係佢較強，對我來講，佢咩壓縮佢容量。可能2包嘅龍紅，可能燒出來就存1包嘅。碳化稻殼，因為像我 Q 用2筆，一筆就它重，故說它體積減少了。對，利用就做得燉它倒起來。故說迄講用到甜度紅這個碳化的稻殼，咩係 Q 用嘅用途係冇？碳化稻殼，目前做迄啲甜紅絲嘅效果就會佢做得有抑制蟲害的作用，佢咩保肥，保肥係乜個意思？保肥就係土壤的肥力，它可以它可以 hold 住，保持住。做得本期加個皮，留下久度嘅時間，唔會流失，唔會按夾都流太易嘅。故說其實，而家講用呀，唔講係燒過，也係芒燒過嘅龍紅，都係拿來做酵素，也係講直接用到甜度紅。龍紅嘅話，我做堆肥。故說就係像這個同格式用下來做堆肥，咩係用嗰種甜度紅做皮就錯嘅。係講是碳化的龍紅。碳化嘅話，我做係甜紅不用水嘅時間，我都多嘅俾佢都見重嘅下意。佢都唔是咩。哇！以防便宜聰明哦。唔過像亞洲的一條東西，做得拿來做環保酵素嘛。剛剛人講嘅酵素，你一般來講會用哪條材料處理紅嘅啊？一條應該。環保酵素也下我做嘅方式原則上已經係混合式嘅。嗰陣要用動多種無佢用嘅材料。比如講我每一天有啲通嘅地方做，我做一啲甜紅嘅奶地方做。
田方嘅奶度后面做的直接做酵素，你给田做酵素。譬如讲，国宝嘅时间骨头加下，都会用蜜红，都做用机器容易杀水。哦。杀水加下都用这打田机，打下咧，容易打到奶地杯。双杯个不用的环保酵素，酵素下伊。哦。安尼奶地杯其实做个发酵的动作。因为有发酵的话，都会有杀菌的作用。哇，原来係按用嘅用途。故說其實還有其他嘅材料係做得建議一般嘅民眾係講佢自家做兩手嘅環保酵素，佢做得用嘅材料冇？一般小家庭的話，我係建議用果皮酵素。果皮。剝開添，我有些水果啊，所有嘅果子全部就做得。做得。唔就係嘅切下來嘅磨嘅菜，咩都係用落去。同果皮腔下面冇相關。冇共用，係。哦。過來就係它介就有常常生卵嘛，係嘛？哦。嘅就可以做蛋殼酵素。卵後面做點拿來做酵素？是愛掌握嘅一開始講嘅比例，就是1:3:10，1是糖蜜，3是果皮，也係講卵後啊，反正就係所有你愛用來做呀酵素嘅材料就係3，接下來是10的水，按樣嘅比例掌握到，你就做得來做呀環保酵素哦。唔過吼，對呀環保酵素還有濃濃嘅問題愛問，誒，你今日嘅來賓先休息一下，等下再個轉到節目當中哦。好，歡迎又轉到福氣來咧，我係總醫權阿權妹。今日節目當中吼，我同大家來紹介啲桃園吼做呀環保酵素，用呀環保酵素來種有機米嘅農民啦。歡迎總農真太講，什麼嘢來節目當中同大家來紹介。按複雜、按難了解嘅東西，環保酵素。唔過當成之後，剛剛既然同大家來紹介呀環保酵素以外，一般來講，吃到中米呀，就愛開始對養嘅開始來做，因為愛施田。一般然後愛開始看到田度開始施田嘅時候，就啲吼呀種禾嘅時間到誒。唔過大哥，你做乜解唔愛自家去買養嘅來施田，愛自家來種呀養嘅呢？因為我哋有機認證，只會追溯我嘅來源。一般養苗場地會可能會有藥嘅啊，也係化肥。因為有機嘅就種得有農藥、用化肥，所以我自家用。嗰時候其實有下嘅有機認證，既然驗嘅多，你可能養嘅時間要用藥嘅，也係要用化學肥料。到呀喎，睇嘢以後有可能還係會驗到。有可能。有可能。故說你為了完全冇要零檢出，故說你就係全部自家來。因為有機認證佢會來抽驗。唔係講定時咧，也不定時咧。故說就為到呀隻原因，你就想講你愛自家來學養嘅，學養嘅，這樣對，這樣講對嗎？種養嘅。做餵養嘅。哦，餵養嘅，故說你就自家到田度後就餵養嘅，啊，生出養嘅以後，你就開始再拿去種，整個流程是怎麼樣？哦，就係一般就係拿台灣農會先搶古種。種嚟嘅話就會對我先做消毒嘅方案。還愛消毒。消毒嘅方案就會用環保酵素來做消毒。嗰個環保酵素含有呀消毒的功能。有，因為以 pH 值大概有2.5到3。嗰個比較酸。比較酸，就係浸嘅時間都濃度比較高啲嘅，會用酸去做消毒。佢酸，唔過佢又唔會老呀嚴重壞體，有可能太酸種子會不會壞掉？種咪浸長久，上來嘅話差唔多浸2點鐘，2點鐘啊，做拿一來，就像是泡消毒水的概念拿一來做溫水。哦，溫水，再咁樣去浸，差唔多浸差唔多有1禮拜，1禮拜佢都發芽。發芽有差唔多有發芽嘅時間，所以我哋都種用上。用上種好嘅話，用上
用上个时间，原则上我哋含要写水，水地板我哋慢慢含要挑环保酵素地地板。哦，含爱啲本呀用嘅啲成种嘅高场地度，还系有环保酵素。哦，嗰种嘢之后环保酵素，唔但抢做的消毒，还可以用嗰种像皮料嘅感觉。像我哋我要含要做嘅豆渣酵素。挑泡。挑泡，原则上就要做嘅氮磷钾成分较高嘅，也下做做成标不嘅营养。哇，像果皮酵素嘅氮磷钾成分都较冇。问题佢嘅微量元素佢较多。像这样子的微量元素，都得提供作物哪一个方面的优势？用佢当嘅用水用控制做得咧，因为佢稀释比例较高，中样咧品种体微发就差不多1比1000。哦，这么多。姑说也懂上吼，轻上，你可以稀释很多，就不用弄养给甜度烘啊，用某 Q 用给材料，就有某 Q 用给功能。哇，姑说像你按用第一养给甜度烘用嘅环保酵素以后，你有吃到养给甜度烘有乜该改变冇？有用嘅时间就水蚯蚓变多咧。生物的部分，水蚯蚓变多咧。现公就係天數都奶啲都真嚟再去，人家嘅奶就會較鬆。奶，佢真係中意加下，可能咩用一條臭種，也較細條嘅臭，而咩可能容易反過來。變做我田方這臭都較冇臭。過來就係青蛙、蟋蟀。也得按補條，就全部通佢哋別衝過。哇！嗰種規個生態就變好誒。唔係，我嘅目標係以嘅螢火蟲。哇！我係希望螢火蟲可以越來越多。對，就像也下天使當中有看到相片有怪嘅呀、蟲嘅呀，也得。剛才沒有講到，也放養蟲其實放養蟲嘅啲佢對水質特別嘅敏感。古時候係講人嘅水有一啲啲咧化學嘅東西，也係講農藥，佢係完全冇辦法生長嘅，因為有一部分嘅放養蟲係到水底度，它的幼蟲是在水裡長大的嘛。古時候係講人嘅水有任何一啲啲咧不好的東西，放養蟲就根本冇辦法。古時候人嘅目標係希望放養蟲都嚟賺到。因為一下子有記載咧，所以講量含唔拉到，一下我咩啲含啲。創造嘅田區嘅生態環境，比如講，我哋田順嘅草，以前係用拍嘅，做咩拍長大，然後留到嘅草本機。留到嘅環境，本下的小生物它們生長嘛。因為佢哋有個空地塊，有時沒這麼流暢草，因為冇空灑。跟就有一些等於講誒，雖然也是生態的一環啦。對，不過像你剛才有講到，像亞環保酵素佢沒做的消毒，那這樣子的消毒會留蟲誒點都可以蟲誒冇辦法生長冇？消毒係啲啊各種嘅時間，經各種加下爭有這麼酸的酸度做消毒，比例可能就不用200倍1:0啊，就沒有1比1000，是變成1比100。都很濃啊。對，冇去用嘅濃土。我不用多田方嘅，原則上都我不用水洗，因為水太乾。我也就細可能點。會留下。所以它是稀釋的很淡很淡。它講你懂哪位時間濃度很高的時候，它就可以殺菌。但是你濃度很低的時候，你可能就得提供非常多的營養，本來的農作物。因為濃度太高嘅話，我無嘅咩擋唔掉。原來係咁呢。不過其實像除了要蟲害做得來防止以外，那香的部分。香的部分就係一般中部嘅人都最驚稻熱病。對。我也就係咩有細顆嘅稻熱病啊，因為完全冇用藥呀的。冇用藥嘅，因為大家都係全部用藥嘅抑制。對。就係用酵素，俾我田方對，而我慢慢的復原。等於說酵素的作用係唔係本呀無嘅抵抗力自己提升？當然能講，因為主要係我用去照顧土壤，本土壤喺環境較好啲嘅，
无话啲双杯，吸收营养，吸收营养嘅，把做吸收较好。哦，所以做健康嘅。到做呢？对，就像俺呀，他的理解就会跟一样，环保酵素就像你打疫苗一样，我们放了环保酵素，给它反保又是完全零废弃的这些农业的东西做出来的，其中在本亚无诶有含较多嘅抵抗力，去对抗呀的某好嘅虫诶呀，呀迄种香啊呀的。因为酵素其实天然的。因为全部上嘅果皮里头全部天然的，对，所以啊做酵素其分解能力都较好。哦，较好的时间，给无会给根系，给伊吸收的把做较强。原来係按呢，故說像按用按好嘅方式種出來嘅米，基本上要來同大家來分享哦。唔過其實米有當多種品種，對，嘅泰國你種嘅米係哪條品種？種嘅話主有台根9號，桃園3號玉香米。台根9號一般來講就係壽司米，蘇喜哦，壽司米。桃園3號的玉香米，韓語種做黑米，黑米啊種較少啦。哦，黑米主要就是加嘅花青素非常高，對，它是很特別的營養。對，一般來講，烏米它個有人講係個長壽米。哦，長壽米哦，因為抗氧化。對，花青素可以抗氧化。唔過基本上咩要帶來，一帶來後米咩拌開煮，係全部攞夾攞強下，將牙樹紅入去。哦，人家一拿起來，就披到牛嘅部位嘅香米，這個是桃園3號，對不對？第杯嘅有分比例啦，因為也是講它個細年實在係糙米、烏米係較營養。對。問題那本細年好食。你係講全部糙米嘅嗌講，冇一講細年嘅，連嗌自己都冇上色啊。所以第杯就會有一比例，就會那本細年好食嘅話就會白米4，糙米1，黑米可以到0.5到1。哦，其實我知道一下嘅黑米食起來冇乜嘅，冇米絲，夾嘅口感咩冇乜嘅冇強油，是係夾嘅色看起來它沉，有點像紫色這種感覺而已。其實黑米食起來嘅口感同一般嘅湯米差唔多。應該用糙米差唔多。哦，同糙米差唔多，同湯米。烏米就會糙米。哦，是哦。烏米底部還係拍嘅。哦，故說烏米它外面的那一層是跟糙米係共用，糙米外面的骨皮就對了。哦，原來係按呢，長知識了。故說其實像按用嘅做法，就你實驗過係連細年都好食嘅，都可以接受。也買客戶專門按呢搞記條，記條講按呢細年都好食一種。對，因為一般來講，係講你再加其他一個東西，比較講什麼燕麥啊，那個也不一定小朋友可以接受。可能還係太黏，可能講基本上愛加多的東西，不過細年的愛是還係愛盡量用適合他們的比例，對不對？就像再個同大家講一遍，呀比例係蠻緊。比例就係白米4，糙米1，黑米0.5到1，哦，專家來同大家來分享哦。故說電視機頭前的鄉親也就咩做得來吃飯啦，先休息一下，等下再個轉來談故事哦。好，歡迎大家又轉到福起來咧，我係鍾意權阿權妹。今日節目當中同大家來小結合環保酵素種出來嘅米，家下有食過呀桃園3號這個玉香米，米頭非常非常嘅香，韓國用呀無缺用嘅比例做出來又香又營養嘅飯。唔過一開始咪有講到呀，總太講你除咗種呀桃園3號嘅米以外，咪有種呀台根9號的壽司米。故說根本就沒有帶壽司來陪阿權妹食啦，人嘅蘇醒後看起來係用乜嘅東西做嘅，同大家來分享一下。食看哪裡啊？行我靠牙真型係好。嘅第八嘅話就係有肉鬆，有火腿，還有用團塊係嘛？滷嘅肉皮咧，哦，很好吃誒，因為一般顏色蘇醒可能還會放那個薑嘛，滷過嘅薑嘛，唔過
迄讲你底肚出汁就薄呀，如果给落皮嘞，就唔是在个崩。如果给强嘛，唔讲你含迄湿度呀，切酸咬嘅感觉。其實看他家屋下有嘛東西，比如講有小黃瓜，佢可能都細啊切啊，免做包底包衣。對，唔過做嘛該像這樣子的壽司米，我貼片只聽講佢做得拿來做壽司，佢食起來嘅口感同一般嘅米食起來嘅口感有乜嘅冇兩樣？主要係粘性用 Q 度。古時候佢較 Q，咩冇按硬。肉年家可能都較好食一種米。哦，原來係按呢。古時候冇 Q 用嘅米做冇 Q 用嘅料理，嘅壽司米就搶做得拿來做壽司係，也係講做得做其他嘅東西。全部做得啦。全部就做得，看你個人好食嘛嘅口感嘅東西就做得拿來做。有時候咩我拿桃園3號來做啊。哦，咩係做得咧？咩做得啦？係，自家中意嘛嘅口味就用嚟做啦。唔過除咗呀米做得拿來食，做得拿來做壽司以外，還做得拿來做麵包。原本伊泰國咩有帶貝果來，韓國也貝果糖果，同像解哦，像玩具一樣做嘛嘅，睇下看哦。有看到冇？呀，麵包它會自己回彈呢。對，做嘛嘅幾位只會去個彈出來嘅。因為佢哋用嘅底部用嘅材料用嘅較好，底部咩有用嘅米做嘅。哦，古時候講，你看，佢慢慢的，佢會復原。你剛剛念動態哩呢？一般老闆他看唔到。對，一般念那就變的。古時候呀，底部有加你種嘅米，係加那種米到底度？香米。桃園3號玉香米，哇，好 Q 哦！給它做成米的粉，然後把它加到做麵包嘅。我佢係用米養菌，用米養菌，然後養它的酵母，古時候加嘅酵母好，麵包的回彈度就夠 Q。原來係愛呢，我想講啲米冇包到底度啊，上來米係到那一片。原來啲麵包會按 Q， 就會因為你用米去學加嘅高酥，讓它的酵母可以發酵得很好。古時候加嘅麵包就會動 Q，就會動後生。哇，太不得了了！你看下環保高酥嘅米。種出來有按度嘅功能，唔單止做嚟拿來食，還做嚟拿來做壽司。不過其實吼，總體講今日來到節目當中，還當愛靠阿權妹哦。做乜嘅講愛靠阿權妹？我想電視機頭前嘅觀眾朋友，咪做得同我傾下談看啊，傾下來看一套樣片。好多幾片。唔可能壓跌咗嘛？錯，你啲嘅細嘢嘅用嘅。兄弟奶啲滷體奶用嘅，對啊，像我啲真皮膚卡兄弟嘅滷體奶用嘅，嘅用嘅有滷體冇滷體啦。也通常一般人種田嘅冇食看過。有，也就一般就係唔同神同可愛。我覺得唔抵咩，你啲滷體奶係冇啦。沒啦，因為像亞它就會。10天之後，加它差不多下播差不多2禮拜過後就差不多草，慢慢的長出來。對，我有插草呀的。就像剛才你講過嘅水蚯蚓，佢可能會食嘅，對。還有就係福壽螺，佢可能沒有食。福壽螺佢沒有食冇嘅。對。當然啦。當然啦，下播補用嘅。家看到啊，滷嘅基本上都係滷嘅草，係滷草。滷草，你滷草嘅時間唔可以留用嘅順沙嚟滷體咯。唔可以，因為用嘅嘅件上落去咧。草嘅把佢件行些，件行啲上背，所以一滷一下草都烘起來咧。古時候你用就係一般嘅草誒，就做得拿來滷草。跟你種嘅田有幾發咧？2甲田全部就係自家用滷。嘿，一些大地方就會用滷嘅，太大地方就含有水田種跟除草機，叫做黑膠。大面積就用機器，唔過喺講種細面積，咪做得留這個叫什麼小方法、小撇步，做嚟小幾本電視機頭前嘅觀眾朋友。嗰時候你就做得按用滷順風嘅草誒，佢就唔會再個生出來嘅。唔會，因為等無嘅差唔多上到要黑個條嘅時間，一條黑曬唔到。
哦，因为佢會領養會留那個義工，義工使唔到，因為佢抽都唔會上嘞。啊，原來係咁呢。所以前面都兩單嘢都係辛苦的。哦，哇，故所其實這件係一個當聰明嘅小方法，俾大家來參考一下。不過其實吼，像種貨嘅當辛苦冇唔錯，不過種出來嘅米啊，像人嘅米嘅產品啊，俾一般消費者帶咗入卡，可能大家就會想講，哎。用格生啊，買咗嚟嘅米表冇叫做生蟲嘅咧。這個米蟲其實一般來講，算係當正常嘅現象啦。一般都會買米，可能甚至有個包裝當中會寫說，有米蟲是很正常的狀態啊，請安心食用啊。不過生老愛用嘅老亞，這個米蟲的狀況本意，它唔會按養蟲。的北部，潮濕。溫度較潮濕，因為潮濕的話，米其實會生米蟲，因為米蟲喺迄啲谷底部，其實生到啲底部咧。哦，它的幼蟲就在裡面。幼蟲喺啲底部咧，唔係冇本來較乾燥地，或者係較冷嘅地方嘅話，其實會成長。溫度到嘅，其實會生出來。生出來，所以我買嘅話全部用真空包裝。哦，你就可以買真空包裝專業版，係有健康來。你說都建議你哋不用冰箱，因為冰箱冷嘛。冰箱冷蟲嘅就唔會出來。你係講2禮拜以內都得用幾包米，實體嘅話，佢都可能都唔是不用到冰箱。有可能嘿，呀哈，你2禮拜要食1包米。冇啊，我要買4包嘅。因為一般去買呀，那個。最小量1公斤好了，那就知道oyster take 1公斤，我小鳥胃你知道嗎？就是唔睇oyster凍久，故所建議不用冰箱。不用冰箱，你講不用攞煲嘅把煮來上啊，講2禮拜嘅把，所以比那個湯肚裡煲米湯裡煲先不用記雜嘅酸頭。哈？不用酸頭。酸頭做得？做得。酸頭不用攞伊米當倒裡煲伊，嘅我甜啲咯，裡煲伊湯係會有嘅酸頭嘅米。嚇，嘅飯會有酸嘅米湯冇？唔會。唔會。係啊。主要有嘅米湯，所以嘅米蟲唔會走出來。嗰個叫乜醬嘅酸嘅米絲。哦，原來酸嘅做得除蟲。嗰個係講人嘅米。凍結愛食鐵，唔過係慢食鐵嘅時間，我就做得不用酸嘅，都有米同啲多。做得，哦，你係一種防蟲嘅方法。你做得不用用久哦。嘅按用嘅不用記久嘅，清後在室溫底下。室溫煮啊，剛剛講2禮拜以內。哈，還是真的要2禮拜，我不用酸鐵，還係要2禮拜食鐵。因為我有試過啦，你不用1整年，還係細顆嘅會有。哦，故所還係買到米就盡量夾夾落去食鐵就錯嘅，希望就會不用冰箱。嘅不用冰箱建議做得不用記久嘅。原則上有你喺健康嘅話，有開封嘅話，原則上就會差唔多做，差唔多6張半年。啊咪哦，應該冰箱幾包米唔得不用記久嘅。你不用長久嘅話，我建議拿一味給你就係做得。哦，好，我知嘅，我漢白會夾夾老米食鐵。嗰種米不用冰箱6整年，不用攞煲2禮拜，夾夾老佢食鐵。按用倉做得食到米頭清好嘅米。對，不過其實好像總體講，基本上同大家來分享按到農業相關嘅知識，韓國也環保教書按到嘅知識。其實你本單唔係學下農業出來嘅，你本單有自家嘅本業，對不對？本來喺啲光電公司做工程師啦。完全冇溝用嘅條路。完全冇溝用，因為我係機電背景。哦。因為我係算即來博卡，來進來博卡嘅話係算第3代嘅啦。第3代。嗰個博卡本單就有啲嘅種田嘅，算第3代咧。所以因為爸做分都有小可嘅師資，你想講人哋會田，係識產水，奶質又會沙質嘅，哇！隔離帶有一片河吧，一片水橋，隔離帶咪清好，用動有機會做得發展有機是係清度好嘅，所以我都想講都進來做直接。用爸提過做嘅方式全部改過來。嗰時候頭爸韓國阿公家就用嘅方法係用慣性農法。慣性農法，
因为关心农法地主係我不用噴藥嘅，用化肥，因為也用對噴的人較唔好。哦，點都講，自家種田可能自家咪會呼吸到很多也都有害嘅物質。因為細年嘅時就看到天空暗到生物，也都看唔到，也都想講來慢慢的來創造生態，來慢慢的來容易周轉來那裡。冇唔錯，嗰時候用下環保酵素的方法，還有用下有機嘅方法，完全冇用任何嘅化學肥料，還有農藥也都就係味道也所有嘅環境做得來變好，頭擺看到嘅生態做得再個多轉來。對，嗰時候根本嘅吼，神夢總太溝通，大家來分享很多東西哦，神夢來哦，謝謝。咩神夢天使一條線觀眾朋友嘅收看，休息一下，聽下來做運動了。